Hamyani naslemani halogo khamnani nangkha kwbang phalnok. Remtham Ponchayat chongbari swkangno patimung Kailashahar Hirachora cha bagani hatio sangrong salni hor kuthugo samung sitra tangnairok kerosene luwi hor phwnangwi kwlangkha khungbrwi phalnogo. Hor khamani bai khungbrwi phalnok markheno hor phwnangjakmani bai manwi khwnwi khamwi thangbaikha phalnok bisingni. Koktwma manwi phainani nangkha Kailashahar hor bwtharnai bedek. Patimungno twino naichenani bagwi phai sokpaikha haino hai phasalo bo haino TSR tei police rok bo haino o patimungno twiwi. Phalnok khamjaknai khoroksa Imran Ali saka phalnok tongmani baino bini nok nukhung ajimung cholimung wng tongmani, phiyaba tabuk belaino jwngjalo kwlaijak phalnok khamwi ajimung kwrwi wngmani bai hwnwi bo bini kokno sakhwna rikha kha baijagwi. কি হয়েছে আপনার? এখানে ব্যবসা, সবে দেখরা মানুষ আছে। আমি হঠাৎ করে রাস্তায় খবর পাইছি, মানে 3টা, 3:30টার সময় যে হিরাছড়াত আমার একটা দোকান আছে, সাইকেলের দোকান। আমার কাছে খেরা বা খারা ফোন দিছে যে তোমার দোকানটা আগুনে জ্বলে। তো আমার বাড়ি একটু দূরই, আমি আইতে আইতে দেখছি যে আইয়া ফায়ার ব্রিগেড এখানে, ফায়ার ব্রিগেডে নিমাইছে। তবে নিমাইয়া কোনো ফায়দা হয়েছে না আমার, মানে কিচ্ছু আর করতে পারছি না, সম্পূর্ণ জিনিস জ্বলি গেছে। ক্ষয়ক্ষতি কেমন হইব? প্রায় 2.5 থেকে 3 লাখ টাকার ক্ষয়ক্ষতি হইব। কতদিন ধরে এখানে দোকান দেন? আমি তো প্রায় 7-8 বছর আমার রানিং চলের এই দোকানদারি। নাম কি আপনার? ইমরান আলী। কোন জায়গা এটা? এটা হইলো হিরাছড়া, আমার বাড়ি হইলো পূর্ব ইরানি 5 নম্বর ওয়ার্ড। পুলিশ আইছিল নি? পুলিশ আইছিল। আপনার কি সন্দেহ আছে নি কে বা কারা এরকম করছে? সন্দেহ তো এখন তো রাত্রে ধরাইছে, হয়তো দুষ্কৃতী কেউ রাজনীতির চক্রান্তর শিকার, আমরার মতো নিরীহ মানুষ, এটাও হইতে পারে। আপনি কোনো রাজনৈতিক দলের সাথে জড়িত নি? আছি, মানুষ হিসাবে তো যে কোনো দল করতে পারে, তো সবে তো একটা না একটা দল করে, এই হিসাবে আমিও একটা দল করি। কি চাইতেছেন বর্তমানে? বর্তমানে তো আমি প্রশাসনের কাছে মানে আবেদন রাখবো যে আপনারার কাছে যা আগেও আইছেন, আরো সাংবাদিক আইছেন, সাংবাদিকের কাছে চাইবো যে সঠিক তথ্য নিয়ে আমার মতো নিরীহ মানুষের জিনিসটা যাতে পাই, এটার একটা ব্যবস্থা করিয়া দিতা। পুলিশ আইছিল না? এটা কোন ধরনের রাজনীতি? আমরা আমাদের মতো নিরীহ মানুষের ঘর বাড়ি দোকানপাট, আমরা এটার উপরে বউ বাচ্চা পালি, এই দোকানের উপরে নির্ভর আমরা। কিন্তু সেই দোকানটা আমরারে জ্বালাইয়া কি বার্তা দিতে চাইছেন তারা, আমরা কিন্তু জানি না। কয়টা দোকান জ্বলছে? দোকান প্রায় চারটা জ্বলি গেছে। চারটার মাঝে তিনটা দোকান, চারটা দোকান, পাঁচটা দোকান টোটাল। চারটা দোকান একবারে জিরো, জ্বলিয়া সব কিছু ইয়ে হয়ে গেছে। একটা দোকান কিছু মানুষে বাঁচাইতেও পারছে, মানুষ আইয়া প্রায় জ্বলছে। Fire brigade hour কারণে, পানি মারার কারণে কিছু বাঁচছে, নাইলে এটাও বাঁচলো না নে। বাকিগুলা কিসের দোকান আসলো? বাকিগুলা ভুসি মাল, স্টেশনারি, এগুলা দোকান আসলো। অনেক টাকার ক্ষয়ক্ষতি হয়েছে। ঠিক আছে।